ఈ అతి వర్షాలతోని అత్యంత వరద వస్తుంది. ప్రజలందరూ ఏంటంటే జాగ్రత్తగా ఉండాలని కోరుకుంటున్నాం ముఖ్యంగా. ఎందుకంటే ఈ 2 రోజులు కూడా అత్యధిక వర్షపాతం నమోదయ్యే అవకాశం ఉంది. కాబట్టి ప్రజలందరూ కూడా ఏంటంటే అత్యవసర పరిస్థితులు తప్ప బయటకు రావద్దని కోరుకుంటున్నాం. ముఖ్యంగా చిగురుమాన మండలంలోని ఈ ఇందుర్తి మరియు ఉబ్లాపూర్ విలేజ్ కొంత దిగ్బంధనం అవుతుంది. రోడ్ల మీద వాటర్ వెళ్తూ ఏంటంటే కనీసం 2 వీలర్ కానీ 4 వీలర్ కానీ వెళ్ళలేని పరిస్థితి ఉంది. అక్కడ ప్రజలు కూడా ఏంటంటే దయచేసి ఎటు రావద్దు, ఎటు వెళ్ళొద్దు. ముఖ్యంగా చిన్నపిల్లలు కూడా ఈత అని చెప్పి కూడా ఎవరు రావద్దు. ముఖ్యంగా పెద్దవాళ్ళు కూడా ఏంటంటే చేపలు పట్టడానికి వెళ్తుంటారు. ఆ చేపలు పట్టడంగా ఇటువంటి ఏం చేయొద్దు. దయచేసి ఇండ్ల దగ్గర రాకుంటే మంచిది అత్యవసర పరిస్థితుల్లో తప్ప. ఇందుర్తి ఉబ్లాపూర్ 2 గ్రామాల వాళ్ళు కూడా ఏమైనా ఎమర్జెన్సీ పేషెంట్కి సంబంధించి ఎమర్జెన్సీ ఉంటే కూడా ఇమీడియట్గా మా ఎస్ఐని కాంటాక్ట్ చేయండి. దానికి ఏదో విధంగా ఆల్టర్నేటివ్ అరేంజ్ చేసి ఆ పేషెంట్కి తీసుకుపోయి కల్పిస్తాం మేము. కానీ మీరు దయచేసి ఎటువంటి రిస్క్ తీసుకునేటు రోడ్ల మీద మాత్రం రాకండి. చిన్నపిల్లలు పెద్దవాళ్ళు కూడా రోడ్ల మీద కానీ బిల్లేల కానీ చెరువుల దగ్గర కానీ ఎట్టి పరిస్థితుల్లో వెళ్ళకండి. ఇంకోటి ఈ రోడ్ల మీద కూడా ఏంటంటే వాటర్ పోతున్నప్పుడు ఏంటంటే కొందరు ఓవర్ కాన్ఫిడెన్స్గా రోడ్డు దాటడానికి ప్రయత్నిస్తుంటారు. మేము చాలా చోట్ల బ్యారికేడ్ పెట్టి రోడ్లు ఆపడం జరిగింది. దయచేసి ఓవర్ కాన్ఫిడెన్స్తో రోడ్లు దాటడానికి ప్రయత్నించకండి. ఆ నీళ్లు ఏంటంటే 2 వీలర్ కానీ 4 వీలర్ గుంజేస్తుంటాయి. దయచేసి ప్రజలందరూ ఈ 2 రోజులు బయటకు రాకుంటే చాలా మంచిది. థ్యాంక్ యూ.